สวัสดีจ้าทุกคนจ๋า คลิปนี้นะคะ คุณก็จะมาพากย์เสียงนะคะ ในภาพนี่จะเป็นขั้นตอนที่ว่านักเรียน ม.1 นะคะ เพิ่นเฮ็ดกิจกรรมนะคะ วิชาขนมไทยนะคะ ที่จริงเป็นของ ม.1 เนี่ยเป็นวิชาอาหารท้องถิ่น แต่ว่าเพิ่นอยากเฮ็ดขนมนะคะ คุณครูก็เลยพาเฮ็ดข้าวเหนียวโรยงานะคะ เนี่ยนะคะ แต่ละคนก็ให้ความสนใจนะคะ เพิ่นม่วนหลายนะคะ จากภาพนี่มาถึงขั้นตอนการปั้นขนมใส่พิมพ์นะคะ เพิ่นก็จะมีเป็นบล็อกรูปหัวใจกับบล็อกดาวนะคะ ครูนุชก็สอนขั้นตอนให้นักเรียนเฮ็ด เพิ่นก็ม่วนหลายนะคะ แต่ละคนก็ให้ความสนใจนะคะ นี่โดยเฉพาะคุณพิมพ์นะคะ คุณมังกร คุณมะนาวนะคะ ก็ตั้งใจ นี่ เพิ่นก็เป็นผู้กดใส่พิมพ์มา ครูนุชก็ว่า "เอา เฮ็ดบ่ได้ เอามาคุณครูซอย ผู้เจ้าเอาเข้าใส่พิมพ์มา เอามา มา ครูนุชสิเอาออกจากพิมพ์ให้" เนี่ย มะนาวก็ โอ้ เพิ่นเฮ็ดอันยากส่ำใด มะนาวเลือกเฮ็ดรูปดาว แฮ่งหาแกด หาแฉด พี่น้อง แฮ่งเฮ็ดยากคักนะคะ เฮ็ดได้แล้ว ครูนุชก็ค่อยๆ ตะล่อม ตะล่อมให้มันได้ทรงจักหน่อยนะคะ ก็เอาใส่ในกล่องนะคะ ตอนที่นักเรียนเฮ็ดเนี่ย คุณครูก็ปล่อยให้เพิ่นเฮ็ดเต็มที่อิสระนะคะ ครูนุชถึงขั้นว่าบ่ชิมนำเพิ่นเลยเด้ เพิ่นว่า "หนูว่าหวานแล้วค่ะ คุณ พอแล้ว ใส่หวานกว่านี้บ่ได้ คันหวานกว่านี้หลายนี่ เพิ่นสิกินบ่ได้เด้ค่ะ เฮาสิขายบ่ออก" พุ้นน่ะ เพิ่นตั้งใจว่าเพิ่นสิเอาไปขายพร้อมนะคะ ให้คุณครูในโรงเรียนเฮาเนี่ยแหละ ครูนุชก็โชว์ อันนี้จะเป็นพิมพ์เหมือนเป็น อ้าว มีคนมาขอถ่ายรูปเฮานะคะ เพิ่นว่า "ถ่ายภาพคุณครูนุชยิ้มแหน่" ว่าซั่นเพิ่นว่า อันนี้ก็เป็น อันนี้รูปหยังน้อนี่ เดี๋ยวมันเกินเด้อ คือจั่งเมืองมังกรแท้ เมืองผู้ใด เมืองไอ้ตาลบ่ เออ อันนี้เป็นหยัง เป็นรูปดาวของมะนาวนะคะ มันผู้ใดมาถ่าย คือบ่ได้มังกรจักเทื่อ ได้แต่มะนาวนี่ มังกรเพิ่นก็ตั้งใจคักเด้ เพิ่นเฮ็ดรูปหัวใจ เอ้า เว้าบ่เซา เอาห่า ด่าให้หมู่เด้บาดนี้ เอาบาดนี้ เอา บาดทีนี้จั่งใดต่อ อ้าว โอ้ ครูนุชก็ ผู้ใดมาเอาถ่ายเอาแต่ครูเด้สู ครูแฮ่งเหนียงอยู่ โอ้ย ก็บ่ถ่ายเอามังกรผู้หล่อๆ โพด นำหามมะนาวจั่งซี้เนาะ เอา มาแต่พิมพ์ก็ซอยครูคักเด้ พิมพ์ก็เป็นผู้ น้องพิมพ์เป็นผู้โรยงานะคะ ใส่กล่อง โอ้ย อันมาถ่ายทำก็บ่เอาของออก จะแม่นหก มานี่จั่งใดต่อ ผู้นั้น โอ้ย คือหกแท้สู โตเฮานั่นน่ะ เออ โอ้ ม่วน ม่วนหลาย ม่วนหลาย เอา ครูนุชก็มาฟ้าวๆ แหน่ มันสิสวยก่อน เพิ่นสิกินข้าวก่อน พวกครูพวกใดก็ได้ เออ ซ้ำน้องๆ ยังเรียน ฟ้าวไปขาย ว่าซั่น ครูนุชว่า เออ ส่งเสริมเขาเด้ บัดเขาว่าเขาสิขาย ครูนุชก็ว่าเขาเว้าเล่นทีแรกน่ะ เพิ่นก็พากันเฮ็ด เฮ็ด เฮ็ดอยู่หั่นน่ะ คลิปนี้ยาวแหน่เด้อค่ะ 12 นาทีนะคะเนี่ย 12 นาที ครูก็งึดว่าไปถ่ายจั่งใด จั่งใด ตั้งว่า 12 นาทีนี่ โอ้ อันนี้มาที่กลุ่มของคุณเจลนะคะ คุณฝน คุณใดนี่ เพิ่นกำลังพากันตัดใบตองนะคะ ตัดใบตองเพื่อที่จะเอาไปรองกล่องขนมนะคะ รองก้นกล่องขนมเพื่อที่จะเอาไปขายนะคะ เพิ่นว่าเอาใส่ใบตองนำเนี่ย ครูนุช มันจะงามดูเป็นธรรมชาติ เพิ่นว่านะ เพิ่นแนะนำครูนะ ครูก็ โอ้ โอ้ โอเค เห็นดีด้วย เออ เพิ่นก็เลยพากันเฮ็ด ซุมนี้เฮ็ดหยังวะเนี่ย เอ้า เต็มโทรศัพท์ให้กำลังใจหมู่นะ เออ นั่นเป็นผู้ใช้แรงงานนะคะ หมู่ให้ซอยหยังเพิ่นก็ซอยนะคะ ซุมนี้ก็ตั้งใจเฮ็ด เฮ็ด เฮ็ด เออ โอ้ย เอ้า มันหยังอีกบาดนี้ เฮ็ดหม้อสอง ว่าซั่น มะนาวว่า หนูว่าเฮ็ดอีกค่ะ ข้าวเหนียวเฮาก็เหลือเฮ็ดไว้เลย เฮ็ดไว้ ปรุงไว้ให้เอื้อยพวกหม้อตาม เพิ่นมาเฮ็ดต่อ เพิ่นก็บ่ต้องเฮ็ดอีก เฮาปรุงไว้เลย ว่าซั่น เพิ่นใส่น้ำตาลมาใส่ส่ำนี้ ใส่หลายมันสิหวานโพด มันสิบ่แซ่บ เพิ่นว่านะ บัดจั่งเอาครูนุชย่างมาเบิ่งได้ บ่ค่อยมั่นใจปานใด เออ มะนาวว่า เท่านี้ล่ะค่ะครู รับรองแซ่บ เพิ่นว่า มันยังหันไปเว้านำครูเด้ ครูย่างดีปานใดก็ยังกุนอยากเว้านำครู มะนาวก็ได้ ว้าว เพิ่นโชว์ เพิ่นโชว์นั่นนะ แม่นหยังอันนี้ ตอนนี้มันอิหยัง โอ้ เพิ่นบอกหมู่ว่าเกลือจักหน่อย ว่าซั่น ว้าย บัดใดเพิ่นเอามาใส่มือซะก่อน นี่ ครูนุชเพิ่นเห็นขั้นตอนการผลิต ว้าย สิบ่แม่น เออ เค็มบ่ล่ะสู แต่ว่ารสชาติสุดท้าย ครูจำได้ว่ารอบสองนี่ จืด จืดบักคักเลย ผู้ใดซื้อไปก็ว่า ครูขา มันคือบ่หวาน บ่นั่นบ่นี่ เอ้า ครูนุชก็มั่นใจเนาะว่า เออ มันหวาน ความเพิ่นว่านะคะ มันอาจจะเป็นน้ำมันเย็นแล้ว ความหวานมันก็อาจจะหายไปนะคะ นี่มะนาวก็จัดการเจียวกะทิกับน้ำตาลนะคะ กวนในหม้อให้มันละลายนะคะ คน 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 เพิ่นเฮ็ด เพิ่นเฮ็ดม่วนคักเลย เพิ่นเฮ็ดติล่ะ นี่ครูนุชก็เพิ่งมาเห็นได้ว่านักเรียนเฮ็ดแบบนี้นะคะ ปล่อยเพิ่นเฮ็ดเต็มที่ เอ้า ไอ้ดาเฮ็ดหยังบาดนี้ เอ้า ไอ้ดาอึดแนวเล่นหมุนฝาหม้อเล่นนะคะ ผู้ใดมาคนเอานี่ ผู้ใดคนเอา รุ่นเดี๋ยวนี้ผู้ใดมังกรที่สู แล้วมันผู้ใดผู้อัดคลิปนี่ ไผนะ หรือไอ้เจลบ่ อันนี้มือไผบาดนี้ ให้เห็นหน้าแหน่ อยากเห็น โอ้ ไอ้ดา เอื้อยดาน่ะมาเฮ็ดต่อนะคะ คุณดา คุณดา คุณดาก็มาคน ทั้งคนทั้งจ่ม สิถามว่า โอ้ คนจั่งใดล่ะสู สิว่า เอาตักเล่น มะนาวมาจ่มได้บาดนี้ เอา มะนาวว่ามันพอแล้ว น้ำตาลละลายแล้ว เอาข้าวใส่ เพิ่นว่า เอาข้าวใส่ มันจะเป็นครูนุชก็หัน เว้าอีหยังกับกันกับครูนุช ครูนุช เอา เอา ธันวาย่างเข้ามา จะแม่นนานเฮ็ดก็สิว่าเด้ ธันวานอน จะแม่นเฮ็ดนานแล้ว จักสูเว้าอีหยังกัน บ่แล้วบ่ทั่วจักเทื่อนะ ข้าวก็เอามาแล้ว คือนานเอาลงแท้ เพิ่นว่าเนาะ เอานั่นเห็นบ่นี่ น้ำตาลละลายแล้วเด้นี่ ได้แล้วเด้นี่ ต้องเอาข้าวลงแล้ว เป็นหยังจั่งบ่เอาข้าวลง เอา คุณคิวก็ย่างมา พากันย่างมาเบิ่งว่า มาเฮ็ดอีหยังซุมนี่ มาคือนานแล้วแท้ โอ้ สิแม่นคุณครูใส่ เพิ่นเอาหม้อไปล้างนั่น ธันวาเอาข้าวมาเติมอีกได้บาดว่า เฮ็ดเบิดโลดนี่ เฮ็ดให้ข้าวมันเบิดเทื่อเดียว แล้วบ่ต้องเฮ็ดหลายรอบ ปิดไฟก่อน ฉันว่า มะนาวว่า สูตรใด เอานี่เบิ่ง ปิดไฟแล้วเด้ แต่ว่าข้าวบ่ทันลง อ้าว สะพอละเนาะ ครูฮู้แล้ว สะพอข้าวบ่นิ่มบ่อ่อน เพิ่นพากันเฮ็ดน้ำแข็ง โอ้ย เฮ็ดน้ำตาลละลาย น้ำแข็งว่าซั่น เฮ็ดน้ำตาลละลาย แล้วก็สิเอาข้าวใส่เลย โดยที่ว่าหม้อมันเย็นแล้วเด้นี่ ขั้นตอนของเพิ่น หันไปถามหยังครูบุเนี่ย ครูก็เป็นฟังแหน่บ่ฟังแหน่ ก็มั่นใจเขาอะนะ เขาว่า เฮ็ดโลด เฮ็ดโลด ว่าซั่น ผู้เจ้าเฮ็ดแซ่บ ว่าซั่น ครูนุชว่า เอา ถ้วนมันหยัง โอ้ โอ้ เพิ่นเปิดไฟให้มันร้อน เอา บาดทีนี้ ข้าวใส่อันนั้น นางว่า มะนาวบอกธันวา เอาข้าวลง เอาข้าวลง ธันวา เอาอีหยังสิไปค่อยใส่จั่งซั้น นี่ นี่ เฮ็ดจั่งซี้ มะนาวว่า เฮ็ดจั่งซี้ ใส่ก้อนใหญ่ๆ โลด มะนาวว่า มีก้อนน้อยปานนั้น แม่นสิแล้วง่าย มีใหญ่ๆ เลย ว่าซั่น โอ้ เอาลงเป็นแผ่นเลยบาดทีนี้ เอา เอา มันหม้อคือเซาโพด สูปิดไฟบ่นั่น หรือจั่งใด นายธันวาก็ว่า มันต้องค่อยๆ ใส่เด้ ฉันว่ามันจั่งสิกะปริมาณถูก เพราะมันน้ำกะทิเฮาน้อยโพดบ่เด้นี่ ใส่เบิดมันแม่นสิหวานสิมันน่ะนะ เพิ่นก็คือสิว่าแนวนั้นน่ะ ครูนุชก็เดา จักเพิ่นว่าหยังหั้นนะตอนนี้ เอา ค่อยๆ ค่อยๆ บัดทีนี้ มันคือเป็นเฮ็ดยากๆ ว่าซั่น ขออัน โอ้โห ทั้งทัพพี ทั้งตักข้าว ทั้งทัพพีตักแกงนะคะ เฮ็ดสองมือซอยเลยเด้บัด โอ้ ธันวาก็ซอย โอ้ เอาไปเอามาเฮ็ดจนเบิด ครูฮู้แล้วสาเหตุที่มันบ่มันบ่หวานนี่ มันใส่ข้าวหลายโพด สูอย่าไปเฮ็ดขายเด้อสู รสชาติแบบนี้ เอา นั่น ผู้ใดถ่ายคลิปเนาะ ครูนุชเริ่มสงสัยแล้ว มันคือกวนหมู่แท้ ซุมนี้ก็เป็นมนุษย์หัวโตอยู่สองคนนี่ เอา เอา โอ้ย โอ้ย แล้วง่ายบ่น้อ โอ้ย ขั้นตอนการใดนี่ ขั้นตอนการผลิต การเอาลงกล่องบรรจุภัณฑ์นะคะ ก็มาถ่ายครูนุชนะคะ เอาครูปอมา ครูนุชก็หันไปเว้านำ เอาพิมพ์ นั่นไอ้พิมพ์เป็นผู้บรรจุ พิมพ์ก็เฮ็ดดีๆ เด้คุณ เอา เอา สูแกล้งคุณครูอีกแล้ว เด็กน้อยหมู่นี่ แกล้งคุณครูเด้ โอ้ย ครูนุชยิ้มหน่อย เพิ่นสิว่านะ เอา ครูนุชก็หันไปยิ้มให้เพิ่นจักหน่อยนะ เอา บรรจุใส่กล่องอยู่นะคะ บัดทีนี้จั่งใด มาฉากนี้เพิ่นมาล่อขายให้ครูฮอด บัดนี้ว่า เห็นครูฮอดเห็นนักเรียนตั้งกล้อง ครูฮอดก็ตั้งกล้องคือกัน บ่ยอมคือกัน เพิ่นว่า เอา ผู้ใดเป็นผู้ถ่ายเนาะ คือมาจั่งใดจั่งมาถ่ายเบิ่งฮอดทางในครูฮอด ไอ้ผู้กับไอ้อันมะนาวก็กำลังคะยั้นคะยอให้ครูฮอดซื้อ ครูฮอดก็เลยว่า ครูซื้อก็ได้ แต่ให้ครูซิมก่อน คันสิให้ครูจ่ายเงิน คันบ่แซ่บครูบ่จ่ายเด้เงิน เพิ่นว่าซั่น เพิ่นก็เริ่มถามกันเด้ ครูฮอดกินเลย ครูฮอดกินเลย เพิ่นสิว่านะ เอา มาขั้นตอนนี้ คนต่อไปเป็นไผ คุณครูนิว บัดนี้เหยื่อรายต่อไปมาขายให้ครูนิว เอา ครูนุชก็บ่ทันฟังคลิปเสียงเพิ่นแท้ๆ เด้ว่าเพิ่นเว้าแนวใดกันหั้นนะ ผู้ขาซอยหนูแหน่ค่ะ ก็สิว่าเด้เนาะ ครูนิวก็เริ่มเหลียวเบิ่งเด้ แม่นบ่น้อ สูเฮ็ดหยังล่ะสู ว่าซั่น มะนาวก็ว่า ข้าวเหนียวโรยงาค่ะครู เฮ็ดจั่งใดจั่งว่าข้าวเหนียวโรยงา เอ้า ก็ข้าวเหนียวที่เอางาไปโรยนั่นล่ะค่ะคุณครู มันบ่เป็นหยังดอก แต่มันแซ่บเด้ค่ะ ทั้งหวานทั้งมัน เพิ่นว่า ครูนิวก็ลืมแล้วเด้บาด อยากอุดหนุนนักเรียน เอาไป 20 บาท ว่าซั่น 20 บาทก็สองกล่องนะคะคุณครู เพิ่นว่านะ โอ้ สี่กล่อง เพิ่นขายกล่องละ 5 เอาไปเลยครูนิว สี่กล่อง 20 บาท ก็คุณครูเอาไปเลย ขอบคุณนะคะครูนิว ครูนิว อ๋อ ใส่ครูซิมกันนะ มันแซ่บอยู่บ่ ว่าซั่น เพิ่นว่า เอา แซ่บค่ะ แซ่บค่ะ มะนาวก็บอกบ่เซานี่ โฆษณาเต็มที่ โอ้ แซ่บอยู่แล้วของพวกหนู ขอบคุณนะคะ เพิ่นย่างหนีเด้ เพิ่นย้านครูเพิ่นซิมว่ารสชาติอันเป็นจั่งใด ย้านครูว่านั่นนะ เหยื่อรายต่อไปเป็นไผ คุณครูแจ๋ บัดทีนี้ เอ้า ครูแจ๋นั่งกำลังสอนเด็กน้อย กำลังส่งงานเด็กน้อย กำลังส่งงานเด็กน้อยก็หุ้มเด้ ให้ความสนใจเด้ เอื้อยมาขายหยัง เอื้อยก็มา ข้าวเหนียวโรยงาจ้า เนี่ยนะ ครูแจ๋เริ่มเบิ่งแล้ว เริ่มเหลียวเบิ่ง เริ่ม บ่ค่อยมั่นใจปานใด มันแม่นหยังน่ะ มันสิแซ่บส่ำนมครูบ่นี่ ว่าซั่น นมอยู่ข้างๆ นมอันนี้เพิ่นกินประจำเด้นี่ เคล็ดลับความสวยครูแจ๋เด้นี่ นมอันนี้ล่ะ กล่องฟ้าๆ น่ะ ทุกคนเบิ่งเอา ยี่ห้อหยังนี่ เอา ครูแจ๋ก็ถอดตาบอด แล้วจกมันให้เลยบาดนี้ เอ้า ครู กี่กล่องดี เอ้า ครูแจ๋หนึ่งกล่อง กล่องสอง เอ้า 10 บาท เอ้า น้องนิว เอ้า น้องนิวก็อยากซอยเด้เด้ ว้าย บัดใดนี่ มาขายได้อยู่ห้องนี้นี่ นี่ สิเบิดละนี่ นี่ ให้นิวก็ซอย ให้โชคก็ซอย เอา มีแต่ผู้น้องซื้อ มันเอาจั่งใดนี่ เด็กน้อยคือเชื่อคักแท้ เด็กน้อยหมู่นี่ เอ้า โอ้ มีแต่ผู้สิซื้อนำ ไผบัดนี้ ไผย่างมาหาครูแจ๋นี่ มือคือครูหยุดแท้ ผู้ใดย่างมาหาเรา มันสิได้ซื้อนำกันนี่ โอ้ อันบิ๊กก็ซื้อบาดนี้ กล่องละ 5 กล่องละ 5 ว่าซั่นเพิ่นว่า เอ้า ซอยเอื้อยแหน่ ซอยเอื้อยแหน่ สิเว้าขอน้องเด้ น้องก็ละซื้อบาดนี้ มันกูได้ตูนลูกเขาเด้ บาดนี้ คุณครูนุชก็ได้ เอ้า บัดนี้ไปไส เอ้า สิมันไปหาครูแพมเลยบาดเดียวหลายต่อไป แม่นคักๆ นี่ ป.3 แล้วสิถัดไปหา ป.2 นั่น นั่น ต้องหน่อย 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 เพิ่นละได้ไอ้เกี่ยวคักๆ แต่นายได้เป็นผู้ถือถาดได้มัน ขออนุญาตค่ะ มะนาวว่า ขออนุญาตขายขนมนะคะ ครูแพมก็ยิ้มมาเลย ฮอดแต่บ่ทันหยังจกเงินล่ะ ครูแพมก็ได้ จักแม่นขนมอีหยังเขามาขายให้ก็สิซื้อเอาเบิดเด้ ความว่าอยากซอยเด็กน้อยนะ จักกล่องละสู กล่องละจักบาทนี่ กล่องละ 5 ค่ะ เอากล่องละ 5 มาสองกล่อง ครูแพมว่า ครูสิซอย แซ่บบ่ล่ะ ว่าซั่น แซ่บอยู่แล้วค่ะ เพราะหนูเฮ็ด มะนาวคักๆ เมานี่ เอา ข้าวเหนียวโรยงาเด้ค่ะ หวานมัน เอา ครูยังหยุดก็มาโฆษณาซอยได้บาด โอ้ ครูยังหยุดมาย่างฮอดพี้แล้ว บัดทีนี้ เหยื่อรายต่อไปนี่ เหยื่อรายใหญ่เลยเด้นี่ ครูเกษียณเฮานี่ คุณแม่สว่างได้บาดนี่ เอ้า เป็นหยังสุมาหยังซั่นน่ะ เอานมมาขายค่ะ เอ้า โอ้ย ครูสว่างว่า บัดข้าวโพด แม่คือให้พวกเจ้ากินฟรี มาเจ้าคือสิมาขายขนมแม่ แม่ ขายซะก่อนแม่ รอบนี้ รอบนี้ขอเงินเดี๋ยวตอนแลงสิเอามาให้กินฟรี ว่าซั่น มะนาวว่า ไอ้ฝนบ่กล้าย่างเข้ามาเลย ย้านบาดนี้ เอ้ย นั่น เพิ่นเว้าหยอกกันเด้นั่น ก็ได้กินฟรีนะ ตอนเย็นต้องกินฟรีนะ กินฟรีแน่นอนค่ะ แต่ว่าบัดทีนี้มาฮอดอนุบาลบาดนี้ คุณเด็กน้อยก็แล่นมากอดเอื้อย เอื้อยก็มาขายขนมบาดนี้ ไม่บาดนี้ครูตื้อ โอ้ เอา มังกรก็มาตัวนี้ บัดใดมังกรก็ยังมา พุ้นนี่ ยายน้อยหมู่นี่เข้าสู่ทาง บาดนี้เพิ่นสิไปหยอกน้องนั่นน่ะ สุดท้ายครูตื้อก็เลยได้จกเงินซื้อนะคะ สำหรับคลิปนี้ก็มีเพียงเท่านี้นะคะ ไว้เจอกันใหม่โอกาสหน้านะคะ คลิปยาวๆ แบบนี้พี่น้องฟังดูฟังไหวไหมคะ ขอบคุณสำหรับการรับชมนะคะ สวัสดีค่ะ